عن أبي رافع رضي الله تعالى عنه إنه قال: رأيت رسول الله صلى الله عليه وسلم أذن في الحسن بن علي حين ولدت فاطمة. হযরত ফাতেমা রাদিয়াল্লাহু তাআলা আনহাত্তুন যেত্তে নাকি ইমাম হাসান দুনিয়ার মাঝে জন্মগ্রহণ গইজ্জে। ইমাম হাসান হন? আল্লার রসুলর ফইল্যের নাতি, বড় নাতি, ফাতেমার ফইল্যের ফোয়া, হযরত আলীর ফইল্যের ফোয়া, আল্লার রসুলর ফইল্যের নাতি ফাতেমার ঘরর। ফাতেমারত্তুন যেত্তে নাকি হযরত হাসান জন্মগ্রহণ গইল্যো, স্বয়ং আল্লার রসুলে আজান দিয়ে, সুবহানাল্লাহ। এ হতাল্লাই উগ্গুয়া ফোয়া মার ফেডত্তুন জন্মগ্রহণ গরনর ফরদি সর্বপ্রথম দুনিয়ার হনো মহব্বত দিলর মাঝে জাগা নিবার আগদি, দুনিয়ার হনো বরত্ব, কিয় নেতার কেতার বরত্ব দিলত বইবার আগদি, হার বরত্ব দিলত বয়াই দিয়ন ফরিবো হন চাই? আল্লার বরত্ব বয়াই দিয়ন ফরিবো দিলর মাঝে। এ হতাল্লাই হাদিস শরীফর মাঝে আছে দে, উগ্গুয়া ফোয়া যদি মার ফেডত্তুন জন্মগ্রহণ গইজ্জে দে অয়, ডেন হানত আজান দিবো, বাম হানত একামত দিবো। ডেন হানত কি দিবো? আজান দিবো, বাম হানত একামত দিবো। তকবিরত্তুন বড় জিনিস পৃথিবীত আর কিছু আছে নে? ماسویٰ اللہ کے لیے آہ ہے تکبیر تیری، ماسویٰ اللہ کے لیے آہ ہے تکبیر تیری، تو مسلمان ہو تقدیر ہے تدبیر تیری۔ যুদ্ধর মাঠত সাহাবায়ে কেরাম অলে নারায়ে আল্লাহু আকবর হঅনর উঁয়ারে উঁয়ারে কাফের অলর আতত্তুন তলোয়ার ফরি গিয়ে নে ন যায়? কিয়া, আল্লাহু আকবরত এমন এটম বোম আছে দে, এমন পাওয়ার আছে দে, যিন কিছু নাই। এ হতাল্লাই হাদিস শরীফত আছে, قال قال رسول الله صلى الله عليه وسلم: من ولد له مولود, তোঁয়ারাত্তুন যদি হনো বাইচ্চা অইয়ে দে অয়, فأذن في أذنه اليمنى, ডেন হানত আজান দিলি, وأقام في أذنه اليسرى, বাম হানত কি দিলি, একামত দিলি, لم تضره أم الصبيان। এই ফোয়াত্তুন জিনে হনোদিন এই ফোয়ারে ডিস্টার্ব গইত্তো ন, মাতৃ বেরাম অইতো নয়। এই ফোয়া হনোদিন নাস্তিক অইতো নয়, এই ফোয়া হনোদিন মুরতাদ অইতো নয়, এই ফোয়া হনোদিন মা বাফর বিরুদ্ধে হতা হইতো নয়, এই ফোয়া হনোদিন কোরআনর বিরুদ্ধে হতা হইতো নয়, এই ফোয়ায় হনোদিন টক শোত নেজ্জি ইসলামর বিরুদ্ধে, কোরআনর বিরুদ্ধে আল্লামা আহমদ শফিরে তেতুল হুজুর ডাইকতো নয়। হতা বুঝিত ফাইল্লা নে? কিল্লাই? আজানর নেজ্জি যাইয়েরে আল্লাহু আকবর হবার মুরব্বি অল, অনরা মুরব্বি অল আজান দিয়ন দে আল্লাহু আকবর হবার। হন না কেন, ইবে ক্লাস তো, হজন হবার হয় আল্লাহু আকবর, ছবার, ছবার। আল্লাহু আকবর, আল্লাহু আকবর, আল্লাহু আকবর, আল্লাহু আকবর। শুরু দি দিবেন না? তো আল্লাহু আকবর আকবর হবার অই চাইরবার নয়? একবারে লাস্টত দি যাইয়েরে আবার আল্লাহু আকবর, আল্লাহু আকবর হবার অই ছবার। এই অর্থ, ইবের অর্থ কি? দিক হউয়ো? ছউয়ো। উত্তর, দক্ষিণ, পূর্ব, পশ্চিম, উফরে, নিচে, দিক হউয়ো ফাইলে? ছউয়ো ফাইলে। হ্যাঁ। মুয়াজ্জিনে প্রত্যেকটা ওয়াক্তত ডাকি ডাকি হদ্দে, উত্তর দিকে যত বড় কিছু থাকক, বেক্কুনত্তুন বড় অইল একমাত্র আল্লাহ। কিল্লাই যত বড় তুঁই চোগে দেহর, ইন বেক্কিন মখলুক, ইন খালেক ন। আল্লাহু আকবর, পৃথিবীর হনো শক্তি, আল্লায় যদি আসমানত্তুন উগ্গুয়া বৃষ্টি ন ফেলাই দেয়, বছরকে বছর যাইলেগো এগ্গুয়া ঝড়র বৃষ্টি ফেলাইত ফারিবো না, হন চাই। এক্কান হান যদি নষ্ট অই গেইয়ে গই দে অয়, এত জ্ঞান বিজ্ঞানর আবিষ্কার অইয়ে, আল্লাহু আকবর, মাইনষে হয় দে আতর মুঠুত, দুনিয়া হয় দে এহন আতর মুঠুত, দুনিয়া আতর মুঠুত দে ঠিক, মানুষ উগ্গুয়া ঢুল বড় অই গেইয়ে গই দে ইবারে, আল্লাহু আকবর, দে উনন শক্তি দিত ফারিবো না, হন চাই। মানুষ উগ্গুয়া মারা গেইয়ে দে ইবারে জিয়াতা গরিত ফারিবো না, হন চাই। মানুষ উগ্গুয়াত্তুন ফোয়া ন অদ্দে, আল্লাহু আকবর, হত সুন্দর ফোয়া, হত সুন্দর বউ। বিয়ে গইজ্জে দে 10 বছর অইয়ে, আল্লাহু আকবর। তারার ডাক্তরি ফরীক্ষাত হনো রহমর অসুবিধা নাই। এত জ্ঞান বিজ্ঞানর আবিষ্কার অইয়ে দে, ইন ব্যবহার গরি উগ্গা ফোয়া অইত ফারিবো না, হঅ না চাই। তইলে বড় হন? আল্লাহ। বড় হন? আল্লাহ। তই মুয়াজ্জিনে হদ্দে আল্লাহু আকবর, আল্লাহু আকবর। উত্তরে যেদিক্কিন জিনিস তুঁই বড় দেহর, ইন বেক্কিন মখলুক, ইন উগ্গা খালেক ন, সৃষ্টিকর্তা ন। ইন যতই বড় অইবো, ইন ছোড, বড় অইলদে একমাত্র হন? আল্লাহ। উত্তরে যা জিনিস আছে, ইন বেক্কিনত্তুন বড় আল্লাহ, দক্ষিণে যা জিনিস আছে, ইন বেক্কিনত্তুন বড় আল্লাহ, ফুগে যা কিছু আছে, ফুরবে, ইন বেক্কিনত্তুন বড় আল্লাহ। আল্লাহু আকবর। দক্ষিণে যা কিছু আছে, ইন বেক্কিনত্তুন বড় অইলদে আল্লাহ। উঅরে যা কিছু আছে, আল্লাহু আকবর, আসমান হঅ, চান হঅ, সূর্য হঅ, সিদরাতুল মুনতাহা, লৌহ হঅ, কলম হঅ, চান, বেহেস্ত হঅ, দুজখ হঅ, যত বড় কিছু থাক না কেন, জিবরিল হঅ, ইন বেক্কিন মখলুক, একমাত্র বড় হন? আল্লাহ। নিচে যত কিছু আছে, ইন বেক্কিনত্তুন বড় হন? আল্লাহ। তইলে পূর্ব পশ্চিম উত্তর দক্ষিণ উফরে নিচে বড় মাত্র এক জাত অইলদে ইবা আল্লাহ। এ হতাল্লাই মুয়াজ্জিনে শেষদি হদ্দে লা ইলাহা ইল্লাল্লাহ। যেহেতু উঅরেও হনিকাই বড় নাই, নিচেও হনিকাই বড় নাই, দক্ষিণও হনো বড় নাই, উত্তরও হনিকাই বড় নাই, পূর্ব হনিকাই বড় নাই, পশ্চিমে হনিকাই বড় নাই, একমাত্র যিবা বড় ইবা অইলদে আল্লাহ, আল্লাহ ছাড়া হনো মাবুদ নাই। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। তইলে মুরুব্বি অল, মা বাফর, দাদা দাদির, চাচা চাচি, চাচা অল যারা আছে, গার্জিয়ান, উগ্গা ফোয়া হাসপাতালত জন্মগ্রহণ গরক, ক্লিনিকত গরক, যিয়ত জন্মগ্রহণ গইজ্জে, দুনিয়ার হনো মহব্বত দিলত জাগা ফাইবার আগে আগে কর্তব্য কি? ডেন হানত আজান দিবো, বাম হানত কি দিবো? একামত দিবো। এহন দেহা যাদ্দে বিভিন্ন হাসপাতালত, বিশেষভাবে খ্রিস্টান মিশনারি হাসপাতাল যিন আছে, নাস্তিক মার্কা ক্লিনিক যিন আছে, ইনুন মানুষ ফোয়াছা অদ্দে লই যাদ্দে। ইতারে বাইচ্চা ইবা অনর উয়ারে হদ্দে সেফ রুমত নিয়েরে রাখন ফরিবো এত ঘন্টা। ইয়ার ফরে দিয়েরে মারে অদ্দে বাফরে দিবো দে ফোয়া, এর আগে ন দিবো। হতা ন বুঝন? ইতে দুনিয়াত আইয়েরে 2 দিন গেইয়ে গই, 3 দিন গেইয়ে গই, তারফরে ইতে আজান ফাদ্দে লয় লয় কি ন ফার? আজান ন ফার। কিন্তু তোঁয়াত্তুন কর্তব্য আছিল লয় লয় কি দিয়ন? আজান অদ্দে একামত দিয়ন। এ হতাল্লাই এই ইসলামর নিয়ম, মার ফেডত্তুন বাইচ্চা জন্মগ্রহণ গরনর সাথে সাথে প্রথম কর্তব্য আজান আর একামত দিয়ন। ডেন হানত আজান, বাম হানত কি? একামত। ইন দিলি এই ফোয়া ইবারে হনোদিন হনো বাতেলে গ্রাস গরি, হে লক্ষ কোটি টিয়া দিলেও ইতারে নাস্তিক বানাইত ফাইত্তো ন। সুবহানাল্লাহ। 2 নম্বরর দায়িত্ব। عن سمرة رضي الله تعالى عنه: كل غلام رهينة بعقيقته تذبح عنه يوم سابعه ويسمى فيه ويحلق رأسه. প্রত্যেকটা লটকা, প্রত্যেকটা ফোয়া দুনিয়ার মাঝে আইয়নর বাদে আল্লার রসুলে ফরমাদ্দে, মাইয়াফোয়া অক, মরদফোয়া অক, সমর্থ যুদি থাকে দে অয়, মা বাফর কর্তব্য অইলদে আকিকা গরন। কি গরন? আকিকা গরন। সমর্থ থাকিলি আকিকা গরাইলি ফোয়া ইবা মা বাফর লাই কি গরিবো? সুপারিশ গরিবো। এবং বলা মুসিবত ইবাত্তুন কি অইবো? দূরে যাইবো। হতা ন বুঝো? আকিকা অনুষ্ঠান এক্কান গরিবার লাই 1 মাস ফরে গরিবে দে নাকি হনদিন গরিবে দে? আল্লার রসুলে ফরমাদ্দে সুন্নত অইলদে 7 দিনর দিন, আল্লাহু আকবর, চুল হামাইবো। 7 দিনর দিন কি হামাইবো? চুল হামাইবো। ছঅল মরদ ফইলি দুয়ো, মাইয়্যা ফইলি উগ্গো। মরদ ফইলি হউয়ো? দুয়ো, মরদ ফইলি দুয়ো, মাইয়্যা ফইলি উগ্গো। দুয়ো ছঅল বা উগ্গো ছঅল দি, মরদ ফইলি তৌফিক ন থাইলি উগ্গো দি গইল্লে আকিকা অইবো, দুয়ো দি গইল্লে ভালা, গরি ন ফাইল্লে উগ্গো দি গইল্লে আদায় অই যাইবো গই। মসলা বুইজ্জন? এই 7 দিনর দিন আল্লাহু আকবর আকিকা গরাইবে, 7 দিনর দিন ছঅল ইবা জরাইবে, 7 দিনর দিন মাথার চুল হামাইবে। হদুগুনে হয় দে আইজো নাভি ন ফরে। আঁরার দেশত হয় নে ন হয়? হয় নাভি ন ফরে চুল হামাইতে ন। নাভির লয় চুলর লয় কি সম্পর্ক? আল্লার রসুলর হতা অনুযায়ী 7 দিনর দিন কি হাডিবে? চুল হলক গরি দিবে, আঁচাই ফেলাই দিবে। নাভি ফরক বা কি ন ফরক। এবং 7 দিনর দিন এক্কান ভালা চাই নাম রাখিবে। আর যুদি তৌফিকে ফারো, চুল ইন নাইতেই আঁচনর বাদে দি এক্কান বরগত কিছু লই, নিত্তির ফল্লাত মাফি, এই ফরিমাণ স্বর্ণ হদ্দুরর চাইয়েরে, এই ফরিমাণ স্বর্ণর টিঁয়া কি গরি দিবে? সদকা গরি দিবে। আল্লাহ তাবারক ওয়া তাআলা বলা মুসিবত কি গরি দিবো? ফোয়া ইবাত্তুন দূর গরি দিবো। ইন দরকারি হতা অয় নে নয়? ইন জরুরি হতা অয় নে? আচ্ছা। হাদিস শরীফর মাঝে আছে, عن أبي الدرداء رضي الله تعالى عنه، إنكم تدعون يوم القيامة بأسمائكم وبأسماء آبائكم فأحسنوا أسماءكم. কিয়ামতর দিন তোঁয়ারারে তোঁয়ারার বাফে যে নাম রাইক্যে, নাম ইয়ান দি তোঁয়ারারে ডাকিবো, তোঁয়ারার বাফর নাম দিয়েরে তোঁয়ারারে ডাকিবো। এ হতাল্লাই আল্লার রসুলে ফরমাদ্দে, ভালা চাইয়েরে এক্কান নাম রাখো। কোরআন হাদিসর অর্থ বুঝি, ভালা আলেমত্তুন ফুছার গরি, এক্কান ভালা চাই কি রাখো? নাম রাখো। যেনে টেম্পু, মেম্পু, ফলনা, দশনা, এডিক্কে নাম ন রাখিবে। ইয়ার নাম হদিক্কিন রাখে দে, তিন্নান চাইরগান উয়ারে। হ্যাঁ, লাস্টদি যাইয়েরে এক্কান হয়, আসল নাম ইতে বুড়ো অই গিয়ে গই দে, আসল নাম হনিকিয়ে ন জানে। ওই দেশত এক্কান ডাকে। হ্যাঁ, ওই আসল নাম যিয়ান আকিকাত্তু আইয়্যে ইয়ান হনিকিয়ে ন ডাকে। আল্লার রসুলর খাদেম হযরত আনাস রাদিয়াল্লাহু তাআলা আনহু, ইবার নাম এক্কান আনাস। আব্দুর রহমান, আব্দুস সালাম, এক্কান নাম অত্তেরগান ন রাখিবি। নাম রাখিবি দে হোয়ান? এক্কান। কিয়ামতর দিন আল্লাহ তাবারক ওয়া তাআলায় তোঁয়ারে ডাকিবো দে, তোঁয়ার বাফে নাম যিয়ান থুয়াইয়্যে ইয়ান দিয়েরে। তোঁয়ার বাফর নাম দি ফলনার ফোয়া এডে ইক্কা আইয়্যো। ও ফলনা ইক্কা আইয়্যো। তে এডে যুদি আল্লার সামনে নাম্মান যুদি হরাফ অইয়্যে দে অয়, তইলে তোঁয়ার শরমিন্দা উঠন ফরিবো ন ফরিবো? কিতাবর মাঝে আছে, আল্লার রসুলর নাম অইলদে দুনিয়াত মুহাম্মদ। আল্লার রসুলর নাম দুনিয়াত কি? আসমানত কি? আহমদ। কিয়ামতর দিন আল্লাহ তাবারক ওয়া তাআলায় আল্লার হাবিবরে ডাক দিবো মুহাম্মদ কই। এই ডাক উননর সাথে সাথে সমস্ত মুহাম্মদ নামী যেদুগ্গুন মানুষ আছে বলে, ইন বেগ্গুন দুঁর দিবো। দুঁর দিয়নর ফরদি আল্লায় হঅদ্দে, আঁই তো ডাকিলাম দে আঁর হাবিব, আঁর পয়গম্বর মুহাম্মদরে, তোঁয়ারারে তো ন ডাকি। তো যারা গেইয়্যে, ইতারা হইবো দে, বারি তাআলা, আয় আল্লাহ, অনর হাবিবর নাম যেন মুহাম্মদ, আঁরা অনর হাবিবর মহব্বতে আঁরার ফোয়ার নাম, আঁরার নিজর নাম, আঁরার বাফে আঁরারে কি রাইক্যে? মুহাম্মদ রাইক্যে। তো আঁরা মুহাম্মদ কইয়েরে ডাইক্যুম দে, এতল্লা আঁরা দুঁরি আই গেইয়্যি গই দে, অনর হাবিবরে ডাইক্যুম দে, আঁরা হইত ফারি নে? আল্লাহু আকবার। আল্লাহ হঅদ্দে, ও আঁর বন্দা অল, আঁর হাবিবর নাম মুহাম্মদ তোরা মহব্বত গরি রাইক্যুস। আঁর হাবিবরে ডাক্যি দে, এ ডাকর মাঝে তোরা সাড়া দিয়েরে, তোরারে ডাক্যি বুঝি, বুঝিয়েরে তোরা আই গেইয়্যস গই। এ হতাল্লাই তোরার জীবনর সমস্ত গুনাহ মাফ গরি, মুহাম্মদ নামর উছিলায় তোরারে বেহেস্ত দান গরিলাম, সুবহানাল্লাহ। এতল্লাই মুরব্বি অল, নাম্মান কি রাখিবে? ভালা রাখিবে। উগ্গো ফোয়া মার ফেডত্তুন অইয়েরে যেত্তে এক্কানা এক্কানা হতা শিখিবো, হতা বাইর অইবো, সে সমত মাঝে আব্বু শিখাইবে, আম্মু শিখাইবে নাকি না নানা দাদা ইন শিখাইবে? আল্লাহর রসুলে কি শিক্ষা দিতো হইয়্যে? এক্কান এক্কান হতা বাইর অইয়্যে দে সেই সময়। আল্লাহর রসুলে ফরমাদ্দে, عن ابن عباس رضي الله تعالى عنه عن النبي صلى الله عليه وسلم إنه قال: افتحوا صبيانكم أول كلمة بلا إله إلا الله। তোঁয়ারার ফোয়ায় যেত্তে নাকি আব্বু আম্মু এক্কানা ডাইকতো চার, মাত ফুইট্টো চার, সে সময় নাকি তোঁয়ারার ফোয়ারে শিখাইবে দে লা ইলাহা ইল্লাল্লাহ। ফইল্যা এদ্দুর লাম্বা শিখাইতো নয়, ফইল্যা আল্লাহ, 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 আল্লাহ এদ্দুর শিখাইবে। যেত্তে নাকি আল্লাহ, আল্লাহ শিখিত ফাইজ্যে, আরকানা যেত্তে নাকি হতা হইবার সুযোগ অর, তহন তুঁই শিখাইবে দে লা ইলাহা ইল্লাল্লাহ। যে ফোয়া উয়া মাত ফুইট্টো সময় নাকি আল্লাহ আল্লাহ শিখিবো, লা ইলাহা ইল্লাল্লাহ শিখিবো, ফোয়া ইবে হনোদিন আল্লাহু আকবর খ্রিস্টান অইত ফাইত্তো নয়, ফোয়া ইবে হনোদিন নাসারা অইত ফাইত্তো নয়, ইহুদি অইত ফাইত্তো নয়, ফোয়া ইবে হনোদিন নাস্তিক অইত ফাইত্তো নয়। মা বাফর কর্তব্য ঠর হইয়্যে নে? ইন আঁরা খেয়াল গরি নে? ইন ন গরি। আকিকা গরাই দি হত্তে, টিঁয়া ফইসা জোগাড় টোগাড় গরি, আল্লাহু আকবর, গরু উগ্গা যেত্তে নাকি 10,000 টিঁয়া, আল্লাহু আকবর, 1 লাখ টিঁয়া দি লইত ফাইল্লাম। আত্মীয় স্বজন বেক্কুনরে যেত্তে নাকি দঅত দিত ফাইল্লাম, আল্লাহু আকবর, সে সময় নাকি আঁরা আকিকা গরি, ইবা সুন্নত ন, সুন্নত অইলদে হন দিন? 7 দিন। 7 দিনর দিন ছঅল উগ্গা বা দুয়া আনি, ইন গরি ফেলাইবে, গরিয়েরে ফিরিজত দরকার অইলে ফেলাই রাখো। এহন তো গোস্ত রাখিবার জাগা আছে ফিরিজ। ইয়ার ফরেদি 1 মাস বাদেদি এদিন নাম টাম চুল টুল হাডি বেক্কিন সুন্নত আদায় গরি, 1 মাস বাদে এবেলা আত্মীয় স্বজন জমা গরিয়েরে হাবো, হনো অসুবিধা নাই। কিন্তু হাম হন দিন গরি ফেলাইবে? 7 দিনর দিন গরি ফেলাইবে। ঠর ফাইয়্যো নে হতা? বা ইয়ান গরি ন ফাইল্লেও কমস কম 7 দিনর দিন ছঅল উগ্গা জরাই, আকিকা গরাই, নিজেরাও কিছু হাইবে, আত্মীয় স্বজনরেও দিবে, গরিব দুঃখীরেও হাবাইবে। আকিকার গোস্ত আত্মীয় স্বজন, নানা নানি, দাদা দাদি ইনেও হাইত ফারে। হতা মসলা বুঝি লইয়ো আবার। হ্যাঁ, হাইয়েরে তৌফিকি ফাইল্লে লাম্বা গরিয়েরে অনুষ্ঠান এক্কান ফরে গরো গই, হনো অসুবিধা নাই। মানুষরে হাবানত গুনাহ আছে নে? হাবো না। অত ন বুঝো, কিন্তু সুন্নত হিসাবে হন দিন গরি ফেলাইবে? 7 দিনর দিন গরি ফেলাইবে, মসলান বুঝি লইয়ো। আল্লাহু আকবর। তারফরে ফোয়া যেত্তে আরো যেত্তে নাকি ফণ্ডিত্যি গরের, হতা আরো বাইর অর। এত্তে আল্লাহর রসুলে কি ফরমার? হযরত আলী কররামাল্লাহু ওয়াজহাত্তুন হাদিস ইবা বর্ণিত। قال رسول الله صلى الله عليه وسلم: أدبوا أولادكم ثلاث خصال. তোঁয়ারার ফোয়ালরে তিন্নান জিনিস শিক্ষা দিবে। হয়ান জিনিস? তিন্নান জিনিস শিক্ষা দিবে। এক্কান জিনিস অইলদে হুব্বা নবিয়্যিকুম। আজান দিয়েরে তো আল্লাহর মহব্বত দিলর ভুতরে বওয়াই দিয়ো, বরত্তর হতা। হতা যেত্তে বাইর অর এত্তে আবার আজানর মাঝে মুহাম্মদুর রসুলুল্লাহর হতা আছে না নাই? ইন আছে। হতা যেত্তে ফুরাফুরি বাইর অর, সে সময় নাকি প্রথম দিলর মাঝে বওয়াই দিবে দে নবীর মহব্বত। কার মহব্বত? নবীর মহব্বত। কেন? নবীর ভালোবাসা সব কিছুর মূল। নবীর মহব্বত ন থাকিলে নবীর আদর্শ মানানি হনোদিন আইস্তো ন। যারা নবীর আদর্শ মানে, ইতারাত্তে কি কার মহব্বত আছে? নবীর মহব্বত আছে। হযরত রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহির ফীর অইলদে সৈয়দ হুসেন আহমদ মদনী। যেন আঁর ফীর অইলদে আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহি। আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহির ফীর অইলদে সৈয়দ হুসেন আহমদ মদনী রহমত। সৈয়দ হুসেন আহমদ মদনী রহমতুল্লাহি আলাইহির ফীর অইলদে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহির ফীর অইলদে হাজী এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহি আলাইহি। এই রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি বুড়ো হালে হুত্তা যেত্তে গঅত দি ন ফারের, হাদেমে গঅত দিয়াই দের। হুত্তা আত গলাতে সমত ডেন আত আগে গলাইবো না বাম আত আগে গলাইবো? ডেন আত আগে গলাইবো। ফোয়ায় বলে বাম আত যেত্তে গলাই দিয়্যি, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, এই ফোয়া, আঁরে বাম আত কিল্লাই গলাইয়্যস, হুত্তা আবার হোয়া। হুত্তা আবার হোয়া। হুত্তা বার হোয়াইয়েরে, ডেনাত দিয়েরে হুত্তা গত দিয়ে, সুবহানাল্লাহ। ইবা অইলদে, ইন অইলদে আশেকে রসুল। যারাত্তে নবীর ভালোবাসা থাকিবো, প্রেম ভালোবাসা থাকিবো, ইতারা নবীর আদর্শরে ইতারাত্তে কি লাইবো? গম লাইবো। হাটহাজারী মাদ্রাসা যেত্তে নাকি বলে প্রতিষ্ঠিত অইয়্যে, হাটহাজারী মাদ্রাসা হজনে গইজ্জে দে, জানন নে? চাইরজন মাইনষে হাটহাজারী মাদ্রাসা গইজ্জে। আঁরার ওয়াহিদিয়া মাদ্রাসা, যিবার নামে আব্দুল ওয়াহেদ, সর্বপ্রথম উর চেষ্টা, উ চেষ্টা গইজ্জে, উর বয়স সেই সমত 45 বছর। এক নম্বরত আব্দুল ওয়াহেদ বাঙালি, ইয়াদ রাখো, আঁরার মুরব্বি অলর একটু ইতিহাস ইয়াদ রাখো। হাটহাজারী মাদ্রাসা চাইরজনে প্রতিষ্ঠিত গইজ্জে, হজনে? চাইরজনে। চার রুকন দ্বীন আমদ বেগুমা রওশন জমির। চার রুকন দ্বীন আমদ বেগুমা রওশন জমির। আব্দুল ওয়াহেদ, আ হাবিবু, আ হামিদু, আ আজিজ। হজন? চাইরজন। এক নম্বর শেখুল কুল আব্দুল ওয়াহেদ বাঙালি রহমতুল্লাহ আলাই, দুই নম্বর সুফি আজিজুর রহমান রহমতুল্লাহ আলাই, মাওলানা হারুন সাবর বাপ, বাবুনগরী, তিন নম্বর, আল্লাহু আকবর, সুফি আব্দুল হামিদ, মাওলানা আব্দুল হামিদ রহমতুল্লাহ আলাই, ফতেপুরর মাহমুদুল হাসান সাবর দাদা, আল্লাহু আকবর। চাইর নম্বরত হাবিবুল্লাহ কুরাইশি। হজন? চাইরজন। তো হুজুরর কাছে বলে নালিশ দেদ্দে, হয়তো ও তোঁয়ারার ওয়াইফের ফোয়ালে আঁরো জমিনত নেজ্জি ফেকেনা হা গইজ্জে। হয়তো বা আঁরার ফোয়ালে ফেকেনা গইজ্জে দে ইয়ানর আলামত কি? চিহ্ন কি? হত জনে ফেকেনা গরিত ন ফারে নে? কিন্তু আঁরার হাটহাজারীর ফোয়ালে ফেকেনা গইজ্জে দে ইয়ান কেনে হইলে তুই? হয়তো বা তোঁয়ারার ফোয়ালে ফেকেনা গইজ্জে দে ইয়ানর চিহ্ন আছে, চিহ্ন আছে, হয়তো কি আলামত আছে। হয়তো কি আলামত? হয়তো তোঁয়ারার ওয়াইফের ফোয়ালে ফেকেনা গইল্লে, এডে চারগো চারগো ঢিলে থাকে, ফেকেনা বাজাইয়ে বাজাইয়ে। আঁরা সুন্নি যারা, ইতারা ফেকেনা গইল্লে এডে ঢিলে ঢিলে ন থাকে। হতা বুঝিলি? আল্লাহু আকবর। মাওলানা হাবিবুল্লাহ সাব রহমতুল্লাহ আলাইহির চোগদি ফানি আই গেইয়ে গই। ও আল্লাহর বান্দা, ঠিক আছে, আঁর ফোয়ালরে শাস্তি গইজ্জুম। আঁর ফোয়ালে আর জীবনত নাকি তোঁয়ার জমিনত ফেকেনা গইত্তো নয়। আজিয়ার তারিখত্তুন তোঁয়ারে হই দির। কিন্তু হাশরর মাঠত নাকি তুঁই হাজির থাকিবা। হাশরর মাঠত নাকি লক্ষ কোটি মানুষর সামনে এ হতা তুঁই হইবে, আঁর হাটহাজারী মাদ্রাসার ফোয়ালে ফেকেনা গইল্লে নবীর সুন্নত চারগো ঢিলে থাকে। এ হতা হইবে। এ হতাল্লাই ভাই অল, মুরব্বি অল, সর্বপ্রথম তোঁয়ারার ফোয়ালরে আল্লাহর রসুলে হদ্দে নবীর মহব্বত, ভালোবাসা, প্রেম ভালোবাসা শিক্ষা দিবে। ছোড অবস্থাত্তুন যিবাত্তুন নবীর মহব্বত দিলত নাকি জমিবো, ইবা বড় অইলে হনোদিন নবীর মহব্বত, নবীর আদর্শ ছাড়িত ন ফারিবো। এতাল্লাই সর্বপ্রথম নবীর মহব্বত ভালোবাসা শিক্ষা দিবে। এই সমস্ত মাদ্রাসাত নাকি নবীর মহব্বতর হতা শিক্ষা দেদ্দে না? দুই নম্বরত হদ্দে ওয়া হুব্বা আলি বাইতিহি, নবীর পরিবারবর্গর মহব্বত শিক্ষা দিবে, নবীর পরিবারবর্গর মহব্বত শিক্ষা দিবে। আহলে বাইত, নবীর পরিবার হইলে তেরা আঁরা ফুসার গইল্লে নবীর ফরজন্দ হজন আছে, কেন আছে, হইতে জুম না। হদুগুনে গেছে হযরত ফাতেমার হতা হয়, বালা ফাতেমা বউত মর্তবাওয়ালা মাইয়্যাফোয়া, আলী বউত মর্তবাওয়ালা মাইয়্যাফোয়া। কিন্তু হযরত আলী অদ্দে ফাতেমা বাদে নবীর বংশত নাকি পরিবারবর্গত আরো আছে না নাই? নবীর বিবি হযরত খদিজা বাদে আরো আছে না নাই? ফাতেমার মার নাম খদিজা। ইবাত্তুন ফোয়াছা বেক্কুন অইয়ে দে এরি। হতা ন বুঝো? আর গুত্তুন অইয়ে দে হম। তো আল্লাহর রসুলর বিবিনর নাম মিন হইত ন ফারি, বিবি হউয়া? 11 ন? আল্লাহর রসুলর মাইফোয়া হউয়া? রুকিয়া, জাইনব, উম্মে কুলসুম, ফাতেমা, হজন? চাইরজন। ইয়া হদুগুন ফাতেমার উরুশ গরিবো, ফাতেমারে হইবো। রুকিয়ার জীবনী ন জানে, উম্মে কুলসুমর জীবনী ন জানে, জাইনবর জীবনী ন জানে। ইনও আল্লাহর রসুলর মাইফোয়া অয় নে নয়? হযরত আলী ফাতেমারে শাদি গইজ্জে। উসমানে আরো দুইজন শাদি গইজ্জে না ন গরে? আল্লাহর রসুলর মাইফোয়া হউয়া শাদি গইজ্জে? দুয়ো। ইনর হতা ন জানির। হুজুরত্তুন মদ ফোয়া হবু আছে? আঁরা জানির নে? হুজুরর মদ ফোয়া তৈয়ব, কাসেম, তাহের, ইব্রাহিম, ইন হুজুরর ফোয়া। ইব্রাহিম ইবা একটু বড় অইয়েরে এন্তেকাল অইয়ে। নবীর মহব্বতর, ভালোবাসার শিক্ষা দিবে তোঁয়ারার ফোয়ালরে। পরবর্তীকালীন যেন নাকি ফোয়া ইবা মউত পর্যন্ত নবীর আদর্শ আঁকড়াইয়েরে ধরি থাকে। 2 নম্বর, নবীর পরিবারবর্গর মহব্বত শিক্ষা দিবে। যেন হনো দুষ্কৃতকারী হযরত আয়েশার বিরুদ্ধে তুহমত গরিত ন ফারে। এই হযরত ফাতেমার বিরুদ্ধে বুজুনে উলঙ্গ ফটো তুলি, বিভিন্ন রকমর ফটো তুলি, অপবাদ দিত ন ফারে। লয় লয় যেন প্রতিবাদ গরে, এতাল্লাই আহলে বাইতর কি শিক্ষা দিবে? মহব্বত শিক্ষা দিবে। 3 নম্বর, ওয়া তিলাওয়াতিল কোরআন, কোরআনর মহব্বত, কোরআনর ভালোবাসা, কোরআনর শিক্ষা দিবে 7 বছর যেতে ফইজ্জে। হতা বুঝি লইয়ো। হাদিস শরীফত হই দে নে, قال رسول الله صلى الله عليه وسلم: مروا أولادكم بالصلاة إذا بلغوا سبع। তোঁয়ারার ফোয়ালরে নমাজর শিক্ষা দিয়ো যেত্তে হ বছর অয়, 7 বছর অয়। واضربوه إذا بلغ 10। যেত্তে নাকি 10 বছর অয়, এত্তে একটু একটু ন ফইল্লে মারিবে। তইলে 7 বছরত নমাজর তালিম দিলি, 10 বছরত মাইত্তো হদ্দে, নমাজ শিক্ষা ন দিলি ফরিবো কেনে হঅন চাই। এ হতাল্লাই 7 বছরর ফরত্তুন প্রাথমিক শিক্ষা, কোরআনর শিক্ষা দিয়ন ফরিবো নে ন ফরিবো? ফরিবো। প্রাথমিক শিক্ষা কি তালিম দিয়ন ফরিবো? কোরআনর তালিম দিয়ন ফরিবো। সময় হাছারাই আঁই বিষয়ত আই যাইর গই। আঁই উগ্গুয়া আল্লার রসুলর হাদিস ফইল্লাম, إن من العلم لجهلا। আল্লার রসুলে ফরমাদ্দে, জ্ঞান অলত্তুন বাজ জ্ঞান অজ্ঞতা, যে জ্ঞান অর্জন গরিলি, আল্লাহু আকবর, আল্লাহ ন চিনে, রসুল ন চিনে, আখেরত ন চিনে, যে জ্ঞান অর্জন গইল্লি মা বাপ ন চিনে, আত্মীয় স্বজন ন চিনে, আল্লাহু আকবর, কোটিপতি অইয়েরে বাসার মাঝে থাকি যাইবো, মার খবর ন লর, বাফর খবর ন লর, আল্লাহু আকবর, ফুর খবর ন লর, চাচার খবর ন লর, চাচির খবর ন লর, পরিবারবর্গ, আল্লাহ, খেশ আকারেব, দেশিত্তে মানুষ অল হন মরের হন বাঁচের, ইনর হনো খবর নাই। ইতের গা ইতে বই রই, এডিক্কে অ্যাডভোকেট ইবারে জাহেল হোয়া যাইবো। ইবারে কি হোয়া যাইবো দে? জাহেল। ইন অজ্ঞতা, যে জ্ঞান শিখনর বাদদি শিক্ষাই জাতির মেরুদণ্ড, অর্থাৎ ইসলামী শিক্ষাই জাতির মেরুদণ্ড, ইসলামী শিক্ষাই জাতির মেরুদণ্ড। কোরআনর শিক্ষা যদি ন থাকে দে অয় মানুষ পশু অই যাইবো গই। আঁই সূরায়ে রহমানর কোরআনর উগ্গুয়া আয়াত, সূরায়ে রহমানর শুরুর আয়াত ফইজ্জি। الرحمن علم القرآن خلق الإنسان علمه البيان। আল্লার রসুলরে আল্লায় কোরআন শিক্ষা দিয়ে, হনে দিয়ে দে? আল্লায়। আল্লার রসুলর হনো শিক্ষক দুনিয়াত আছে না? আল্লার রসুলরে আল্লায় কোরআন শিক্ষা দিয়ে, خلق الإنسان, মানুষ সৃষ্টি গইজ্জে। অনরা বুঝইন্যা অলে সংক্ষিপ্তভাবে আঁরে উত্তর দিয়ুন, অনরারে লাম্বা গরি ন হইর আঁই। আল্লাহু আকবর, মানুষ সৃষ্টি গরন্নান আগে নাকি কোরআন শিক্ষা গরন্নান আগে? মানুষ আগে সৃষ্টি অইলে না কোরআন ফরিবো। কিন্তু কোরআনর মাঝে হদ্দে আল্লায় কোরআন শিক্ষা দিয়ে মানুষ বানাইয়ে। মুফাসসিরিনে কেরাম অলে লেখের, হদ্দে ইয়ানত এক্কান রহস্য আছে, ভেদ আছে। কি? হদ্দে যতক্ষণ পর্যন্ত মানুষর শুরুর জীবনত্তুন লইয়েরে কোরআনর এলম ন শিখিবো, মানুষ ইবা মানুষ ন অইবো, ইবা পশু অইবো। এ হতাল্লাই হতা গম গরি বুঝি লইয়ো, তসলিমা নাসরিন ইবা শিক্ষিত মাইয়াফোয়া না অশিক্ষিত মাইয়াফোয়া? আঁর লয় হতা হইয়ুম। শিক্ষিত মাইয়াফোয়া নাকি অশিক্ষিত মাইয়াফোয়া? শিক্ষিত মাইয়াফোয়া ডক্টর তসলিমা নাসরিন, যিবার বিরুদ্ধে আঁরা আন্দোলন গইজ্জি, গইজ্জি নে ন গরি? যিবারে দেওবন্দি উলামায়ে কেরাম অলে আন্দোলন গরি ভারত ফোঁছাই দিয়ে, ইবার নাম অইলদে এই শিক্ষিত মাইয়াফোয়া, ইবার নাম অইলদে ডক্টর তসলিমা নাসরিন। এই ডক্টর তসলিমা নাসরিনে কোরআনর বিরুদ্ধে, ইসলামর বিরুদ্ধে যে সমস্ত হতা হইয়্যে, এত্তুন এক্কান হতা অইলদে, তসলিমা নাসরিনে হইয়্যে দে, আত ইয়ান আঁর অঙ্গ, ঠেং ইয়ান আঁর অঙ্গ, আঁর আতর মালিক আঁই, আঁর ঠেঙর মালিক আঁই, তদ্রূপ ভাবে ফেট ইবার মালিকও আঁই, ফেট ইবার অধিকার আঁর, আঁর স্বামীর হনো অধিকার নাই। আঁত্তুন যাত্তুন মনে হয় তাত্তুন বাইচ্চা লইয়্যুম, আঁর স্বামী আঁরে মানা দিত গরিত ফাইত্তো নয়, নাউজুবিল্লাহ। ফেট ইবা ইতির, যাত্তুন মনে হয় তাত্তুন কি নিবো? বাইচ্চা নিবো। হতা বুঝি মাইত্তো না আঁর হতা। যাত্তুন মনে হয় তাত্তুন বাইচ্চা নেদে কুত্তি নাকি মাইনষি হন না চাই। যাত্তুন যিয়ুত মনে হয় ইয়ুত মিলিয়েরে, ইয়ুত হনো মুরুব্বি আছে নি, ইয়ুত হনো মানুষ আছে নি, ইন খিয়াল টিয়াল ন গরি, এনে দুঁরইয়েরে যাত্তুন যিয়ুত মনে হয় তাত্তুন বাইচ্চা নেদে কুত্তি অয় নে নয় হন না চাই। কুত্তা অদ্দে কুত্তির হাম অইলদে যাত্তুন মনে হয় তাত্তুন বাইচ্চা নিয়ন, যার ল মনে হয় তার ল মিলন। আল্লাহু আকবর। এই তসলিমা নাসরিনে কুত্তির মতো হতা হইলো, তসলিমা নাসরিনে হইলো দে ফেট ইবা আঁর, অধিকার আঁর, আঁত্তুন আঁর জামাইয়ে আঁরে হানা হাবাইলো, শাড়ি দিলো, আল্লাহু আকবর, ঘর দিলো, বেক্কিন দিলো, আঁর জামাইয়ে আঁরে মানা গরিত ফাইত্তো নয়, আঁই যার ল মনে হয় তার ল মিল্লুম, যাত্তুন মনে হয় তাত্তুন বাইচ্চা নিয়ুম, নাউজুবিল্লাহ। এই শিক্ষিত তসলিমা নাসরিনরে আজিয়ে কুশিক্ষিত বানাই দে, ফশুর ডইক্যা বানাই দে, কুত্তির ডইক্যা বানাই দে, কিয়র হারনে? কোরআনর এলম ন থাকনর হারনে। এ হতাল্লাই মুরুব্বি অল, তোঁয়ারার ফোয়া ছলরে, মাইফোয়া অক, মরতফোয়া অক, তোঁয়ারার ফোয়া ছলরে এই প্রাথমিক শিক্ষা মোহাম্মদ, কি নাম দে? মোহাম্মদিয়া, মোহাম্মদিয়া ইসলামিয়া মোহাম্মদিয়া সুলতানিয়া মাদ্রাসা, বালক বালিকা মাদ্রাসা ইয়ানত, আরো যেদিক্কিন মাদ্রাসা আছে, যাত্তুন যিন্দি সুবিধা অয়, আল্লাহু আকবর, তোঁয়ারার মাইফোয়া মরতফোয়ারে কোরআনর তালিম, প্রাথমিক তালিম বাধ্যতামূলক দিবা না ন দিবা? হঅ চাই। আত তুলো, বেগ্গুন দিবেন তো? হ্যাঁ, এই সমস্ত কোরআনর তালিমগারে প্রত্যেক জনত্তুন মহব্বত গরন ফরিবো। এই কোরআনর তালিম যদি তোঁয়ারার ফোয়ালরে ন দঅ অয়, তোঁয়ারার ফোয়া ইবা ফশু অই ফরিণত অইবো। আহমদ শরীফ, ডক্টর আহমদ শরীফ, ফটিয়ারই সন্তান। শিক্ষিত নে অশিক্ষিত হঅ না চাই? শিক্ষিত, জেনারেল লাইনত বউত বড় শিক্ষিত। আল্লার রসুলে যে হঅর, "ইন্না মিনাল ইলমি লাজাহালা", এলম অলত্তুন, জ্ঞান অলত্তুন, বাজ জ্ঞান অজ্ঞত, অজ্ঞ, জাহালত, অজ্ঞতা। এই আহমদ শরীফর বিরুদ্ধে আঁরা আন্দোলন গইজ্জি, আহমদ শরীফর বিরুদ্ধে মিছিল গইজ্জি। আহমদ শরীফে ইতে ইসলামর বিরুদ্ধে হতা হইয়্যে, কোরআনর বিরুদ্ধে হতা হইয়্যে। এই আহমদ শরীফে হইয়্যে দে আঁই মরিলি আঁর লাশ, আল্লাহু আকবর, ডাক্তরি ফরদ্দে ইতারারে রিসার্চ গরিবাল্লাই দিবা, দফন ন গরিবা। হইয়্যে না ন হইয়্যে? হইয়্যে তো। তই নাউজুবিল্লাহ, তোঁয়ার ফোয়ারে যদি, আল্লাহু আকবর, তুঁই শিক্ষিত ন বানঅ অয়, তোঁয়ার ফোয়ারে যদি তুঁই কোরআনে শিক্ষায় শিক্ষিত ন গরঅ অয়, নবীর মহব্বত ভালোবাসা, প্রেম ভালোবাসা শিক্ষা ন দঅ অয়, কোরআন শিক্ষা ন দঅ অয়, আহলে বাইতর মহব্বত শিক্ষা ন দঅ অয়, তইলে তোঁয়ার ফোয়া ইবা অদূর ভবিষ্যতে, আল্লাহু আকবর, নাস্তিক অইবো নে ন অইবো হঅ না চাই। আঁই আল্লার রসুলর হাদিস ফইল্লাম, قال رسول الله صلى الله عليه وسلم، الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة. আল্লাহু আকবর, দুনিয়ার যত রহমর জিনিস আছে, বেক্কিন ফায়দার জিনিস, কিন্তু সবচেয়ে বড় ফায়দার জিনিস, আরামর জিনিস অইলদে উগ্গুয়া নেককার বউ, উগ্গুয়া নেককার মাইয়্যা। যার ঘরত উগ্গুয়া নেককার মাইয়্যা বউ হিসাবে গেইয়্যে, ইতার ঘরগান বেহেস্ত। আল্লার রসুলে হাদিসত ফরমার, اللهم إني أعوذ بك من امرأة تشيبني قبل المشيب. বেক্কুনে আঁর উঁয়ারে উঁয়ারে দোয়া ইবা ফরো, اللهم إني أعوذ بك من امرأة أن تشيبني قبل المشيب. আয় আল্লাহ, এডিক্যা মাইয়্যাফোয়াত্তুন আঁরে ফানা দিয়ো, যে মাইয়্যাফোয়া অই আঁরে বুড়া অইবার আগদি বুড়া বানাই ফেলাইবো। হদুগ্গুন মাইয়্যাফোয়া, আল্লাহ বেক্কুনরে ফানা দিয়ক এডিক্যা মাইয়্যাফোয়া। ফোয়া উগ্গুয়া অই গেইয়ে গই, দুয়া অই গেইয়ে গই। ইবার এত খারাপ খাসলত দে, জামাইয়ো শান্তি ন ফার, অউরিয়ো শান্তি ন ফার, অউরও শান্তি ন ফার, রাকিতো ন ফারের, ছারিতো ন ফারের। এই টেনশনে টেনশনে, আল্লাহু আকবর, 25 বছইজ্জা ফোয়া, 30 বছইজ্জা ফোয়া, দাড়ি চুল বেক্কিন ফাগি, আল্লাহু আকবর, সাদা অই গিয়ে গই, হঅ না চাই। তইলে ঘরর সুখ শান্তি, ঘরর আরাম, ঘর ইয়ান জন্নতে ফরিণত অইবো দে হত্তে, যুদি নেককার মাইয়াফোয়া অয় দে অয়, নেককার মাইয়াফোয়া অইবো দে একমাত্র ইসলামী শিক্ষায় শিক্ষিত অইলে, কোরআনর শিক্ষায় শিক্ষিত অইলে, তইয়েরে নেককার মাইয়াফোয়া অইবো, আর নইলে হনোদিন নেককার মাইয়াফোয়া অইতো নয়। যুদি নেককার মাইয়াফোয়া অইয়ে দে অয়, ঘর ইয়ান জন্নতে ফরিণত অইবো। এই নেককার মাইয়াফোয়া অইবল্লি জ্বালা বিছানা। ও ভাই মুরব্বি অল, নেককার মাইয়াফোয়া ইবা কি? জ্বালা বিছানা। জ্বালা যুদি ভালা ন অয় দে অয়, রুয়া রুইলে ধান ভালা অইবো না, হঅ না চাই। এক হতাল্লাই বীজ ভালা অইলে ফল ভালা অইবো, মা ভালা অইলে ফুত ভালা অইবো, বাফ ভালা অইলে ফুত ভালা অইবো, মা ভালা অইলে ঝি ভালা অইবো। হতা ন বুঝো না হতা? এক হতাল্লাই তোঁয়ার মাইয়াফোয়ারে যুদি তুঁই শিক্ষিত মাইয়াফোয়া গইজ্জো দে অয়, শিক্ষিত মাইয়াফোয়া মানে ইসলামী শিক্ষায় যুদি শিক্ষিত গইজ্জো দে অয়, তইলে মাইয়াফোয়া ইবা আদর্শবান মাইয়াফোয়া অইবো। হযরত সাইয়্যিদিনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর জমানাত, আঁই 8টা ফইজ্জন্ত হতা হইয়ুম, চাইর ঘড়ি চাইর, অনরারে হষ্ট দিতাম ন। আচ্ছা, আচ্ছা। বলে আর কিনি গরি ধৈর্য ধরো। সাইয়্যিদিনা উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর খেলাফতর জমানাত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু ইবা এমন উগ্গুয়া রাষ্ট্রপতি আছিল, খলিফাতুল মুসলিমিন আছিল। আল্লাহু আকবর, যিবার জমানাত নাকি বাঘর দে ছঅলে উঁয়ারে চলিত ফাইত্তো, সুবহানাল্লাহ। মানুষ রাতিয়া দরজা খুলিয়েরে ঘুম যাইত ফাইত্তো। আল্লাহু আকবর, যিবারে রক্ষা গরিবার লাই, আল্লাহু আকবর, পুলিশ বাহিনী, আর্মি বাহিনী, বিডিআর বাহিনীর দরকার ন অইতো। উমর রাদিয়াল্লাহু তাআলা আনহু, আল্লাহু আকবর, একজনে, আল্লাহু আকবর, হদুগুনে আইয়েরে হঅদ্দে, তোঁয়ারার খলিফাতুল মুসলিমিন উমর ফারুক হডে? হঅদ্দে, ওই কবরস্থানর সাইডে শুরু অইয়ে। ইতে বুইজ্জে দে, ইবা মুসলমান অলর অর্ধক পৃথিবীর শাসন গরে, অর্ধক পৃথিবী হযরত উমর ফারুকর খেলাফতর জমানাত অর্ধক পৃথিবী মুসলমান অলর আয়ত্তত আই গিয়ে গই। উমর ফারুক রাদিয়াল্লাহু আনহু অর্ধক পৃথিবীর শাসন গইজ্জে। সেই উমর ফারুক রাদিয়াল্লাহু তাআলা আনহুরে আল্লাহু আকবর বডিগার্ড ন লাগের চই দিবার লাই। কিয়া? ইবার দিলুন, ইবার মহব্বত, উঅরত্তুন অইতে লইয়েরে নিচে ফইজ্জন্ত প্রত্যেকটা মানুষর দিলুন নাকি উমর ফারুকর মহব্বত আছিল। এহন রাষ্ট্রপতি টাষ্ট্রপতি, প্রধানমন্ত্রী, মন্ত্রী টন্ত্রী, মন্ত্রী ন, উগ্গুয়া নিচুর এসপি মেসপি ইনরে ফইজ্জন্ত হেফাজত গরিবল্লাই ফু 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 ইন্দি লাগে, ইন্দি লাগে, কিয়া? ইতে সুদ্দে ন মাতে। নুন ওয়াল কলমি ওয়া মা ইয়াসতুরুন। আল্লাহ তাবারক ওয়া তাআলায় উগ্গুয়া সুরা নাজিল গইজ্জে দে সুরাতুল কলম। কিল্লাই যত সুরা আছে, সমস্ত সুরা অলত্তুন বড় সুরা অইলদে কলম সুরা। ন মাতে। আরো আরো হতা হন। সমস্ত সুরা অলত্তুন বড় সুরা কি? কলম সুরা। এনে দাড়ি টাড়ি বেশি বেক্কিন আছে দেহার। আল্লাহু আকবর। হাম গরেদ্দে 2 নম্বর কলম দিয়েরে। আল্লাহু আকবর। এই চুরির মামলা অইলে হাগজে ফন নয়, বেক্কিন ঠিক, মাস্টার রুল গরি ফেলাইয়ে, উন্দি হাম গইজ্জে দে ফাঁচ ভাগর এক ভাগ হাই গইজ্জে আর চাইর ভাগ ন হাই। এই সরকারি এতিক্কিন আত্মসাৎ গইজ্জে, দুর্নীতির খতিয়ান এহন বাইর অইয়ে নে ন অয় হঅ না চাই। আল্লাহু আকবর, ইন বেক্কুন শিক্ষিত কলম চুর অয় নে ন অয় হঅ না চাই। মানুষরে দুর্নীতিত্তুন যুদি বাঁইচতে চঅদ্দে অয়, দুর্নীতিমুক্ত যুদি চেয়ারম্যান বানাইতে চঅদ্দে অয়, দুর্নীতিমুক্ত যুদি মেম্বার বানাইতে চঅদ্দে অয়, দুর্নীতিমুক্ত যুদি উপজেলা চেয়ারম্যান বানাইতে চঅদ্দে অয়, দুর্নীতিমুক্ত যুদি এমপি বানাইতে চঅদ্দে অয়, দুর্নীতিমুক্ত যুদি মন্ত্রী বানাইতে চঅদ্দে অয়, দুর্নীতিমুক্ত যুদি রাষ্ট্রপ্রধান বানাইতে চঅদ্দে অয়, কোরআনর শিক্ষায় শিক্ষিত গরন ফরিবো, ফরিবো নে ন ফরিবো? এতাল্লাই আঁরার মুরুব্বি হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহির আজল্ল তরিন খলিফা হযরত হাফিজ হুজুর রহমতুল্লাহি আলাইহি বটগাছ মার্কা দাঁড়াইয়্যিল, মনত আছে নে নাই অনরত্তুন? বুড়াখালে। হযরতত্তুন ফুসার গরেদ্দে, হুজুর, অনে বুড়াখালে কিল্লাই ভোটত দাঁড়াইলেন, অনর তো প্রেসিডেন্ট অইবার খায়েশ অইয়ে দে নে। অয় না, আঁত্তুন অবাজি প্রেসিডেন্ট অইবাল্লাই খাহেশ ন অয়। আঁই খোদার দরাত্তুন বাঁচিবাল্লাই দাঁড়াই দি। আইচ্ছা, খোদার দরাত্তুন তো বাঁচিবাল্লাই দাঁড়াইয়্যো। তুঁই প্রেসিডেন্ট অইলে কি দিবে চাই, হঅ তো চাই। এই বুড়ো মানুষ, 80-85 বছর বয়স্ক মানুষ, তুঁই প্রেসিডেন্ট অইলে কি দিবে চাই, হঅ তো। আল্লাহু আকবার। হাফিজ্জি হুজুর রহমতুল্লাহি আলাইহি জোয়াব দেদ্দে, হঅদ্দে বাজি, 68,000 গেরাম, হ গেরাম? 68,000 গেরামর নিজ্জি, আঁরে যুদি আল্লায় মেহেরবানি গরি, দয়া গরি, আল্লার হুকুম অইলে আঁই যুদি প্রেসিডেন্ট অইদ্দে অই, 68,000 গেরামর নিজ্জি 68,000 মক্তব প্রতিষ্ঠা গইজ্জুম, সুবহানাল্লাহ। আমার সর্বপ্রথম কর্মসূচি অইলদে 68,000 গেরামর নিজ্জি 68,000 মক্তব প্রতিষ্ঠিত গইজ্জুম। হয়দে হুজুর, হাম ইয়ান ফাইলে দে নে, অনরাত্তু মুলই অলত্তু আর হনো হাম নাই, উদু মাদ্রাসা, মক্তব টক্তব ইন গরন দে নে। হ্যাঁ। হয়দে ইয়ান, ইনর ফায়দা তো ন বুঝো, হয়দে কি? হয়দে 68,000 গেরামত যুদি 68,000 মক্তব যুদি প্রতিষ্ঠিত গরি দয়, তইলে 68,000 গেরামর নিজ্জি 68,000 মক্তব প্রতিষ্ঠিত গইল্লে গেরাম ইনর ফোয়াছা বেয়াক্কুন কোরআনে শিক্ষায় শিক্ষিত অইবো, ফোয়া ইনর কলব শুদ্ধ অই যাইবো, দিল শুদ্ধ অইবো, দ্বীনর মসলা মসলি বেয়াক্কিন জানিবো, ফাঁচ ওয়াক্ত নমাজ টাইম আজি ফরিবো, ফাঁচ ওয়াক্ত নমাজ ফরিলে সহি শুদ্ধভাবে যুদি যিবা ফাঁচ ওয়াক্ত নমাজ ফরে, ইবা হনোদিন দুর্নীতি গরিত ন ফারে, ইবা হনোদিন ডাকাইত্যি গরিত ন ফারে, ইবা হনোদিন কলম দিয়েরে চুরি গরিত ন ফারে। إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. নমাজ, নমাজর মতো যুদি সহি শুদ্ধভাবে ফরদ্দে অয়, এই নমাজ ফরনর বাদেদি সুদ খাইত ন ফারে, এই নমাজ ফরনর বাদেদি ঘুষ খাইত ন ফারে, এই নমাজ ফরনর বাদেদি আইল ঠেলিত ন ফারে, এই নমাজ ফরনর বাদেদি মাইনষর হক খাইত ন ফারে। আল্লাহু আকবর। হাফিজ্জি হুজুর রহমতুল্লাহ আলাইহি ফরমাদ্দে, আঁই 68,000 গেরামর নিজ্জি 68,000 মক্তব প্রতিষ্ঠিত গইজ্জুম, কোরআনর শিক্ষায় শিক্ষিত গইজ্জুম। আল্লাহু আকবর। মাইফোয়া মরতফোয়া বেয়াক্কুন ইসলামী শিক্ষায় জাতির মেরুদণ্ড, মেরুদণ্ড যেত্তে ঠিক অই যাইবো গই, গুরা রাষ্ট্রর মানুষ বেয়াক্কুন সহি শুদ্ধ অই যাইবো গই, তহন দুর্নীতি কমিশন গঠন গরন ফইত্তো নয়। আল্লাহু আকবর। পুলিশত্তু তেমন ডিউটি গরন ফইত্তো নয়। রাষ্ট্র ব্যবস্থার নমুনায় রাষ্ট্র পরিচালিত অইবো। সুবহানাল্লাহ। তই হতা এদ্দে উমর ফারুকর হতাত্তুন আইস্যে দে হতা। উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু, আল্লাহু আকবর, রাতিয়ে ছদ্মবেশত বাইর অইয়েরে হযরত উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু দেশর খবর লইতো। যেন হযরত সুলাইমান আলাইহিস সালাতু ওয়াস সালাম পয়গম্বরও আছিল, আবার নবীও আছিল, রাষ্ট্রপতিও আছিল, আছিল না ন আছিল? হযরত দাউদ আলাইহিস সালাতু ওয়াস সালাম পয়গম্বরও আছিল, আবার কিও আছিল? রাষ্ট্রপতিও আছিল। হযরত দাউদ আলাইহিস সালাতু ওয়াস সালামত্তুন ফুছার গরেদ্দে, ছদ্মবেশে যাইয়েরে দেশর অবস্থা জানের, ফেরেস্তা দুয়া মাইনষর সুরতে আইস্যে। ইবাত্তু ফুছার গরেদ্দে দাউদ আলাইহিস সালামে, ও দাউদ, মানুষ কেন? হয়দে ভালা। হয়দে দাউদ আলাইহিস সালামে রাষ্ট্র কেনগরি পরিচালনা গরে? হয়দে বেশি ভালা গরি পরিচালনা গরে। হয়দে এক্কান বেখোয়াইশ আছে দাউদ আলাইহিস সালামত্তুন। হয়দে ইয়ান কি বাজি, হঅ তো চাই, দাউদত্তু বেশকম কি ইয়ান? হয় দাউদে বাইতুল মালত্তুন, রাষ্ট্রীয় কোষাগারত্তুন বেতন লয়। ইয়ান জায়েজ আছে, বেতন লয়। হয়দে বেতনান ন লইয়েরে এনে রাষ্ট্রপতি গরিত্তে ইয়ান ভালা বেশি। এন যেত্তে নাকি হইয়্যে, দাউদ আলাইহিস সালামে বলে আল্লার দরবারত হানের, ও আল্লাহ, তুঁই আঁরে এন এক্কান হেরফা শিক্ষা দিয়ো, যে হেরফা শিকিলে আঁই রাষ্ট্রর বাইতুল মালত্তুন আঁত্তুন বেতন লন ন ফরিবো, আঁই আল্লার ওয়াস্তে রাষ্ট্র পরিচালিত গরিত ফাইজ্জুম। তহন আল্লাহ তাবারক ওয়া তাআলায় দাউদ আলাইহিস সালাতু ওয়াস সালামরে জেরা বানন, যুদ্ধর মাঢর মাঝে তীর ফইল্লে, বন্দুকর গুলি আইলে, ন ফুড়ে ফানি, ন গলে ফানি, লোয়ার উগ্গা হুত্তা হয় দে ইবারে জেরা কঅ। ইয়ান দাউদ আলাইহিস সালামল্লাই লোয়ারে মোমর মতো নরম গরি দিতো, সুবহানাল্লাহ। ইয়ান দাউদ আলাইহিস সালাতু ওয়াস সালামর মুজেজা। জেরা বানানি শিক্কে, আল্লায় শিকাইয়্যে, সর্বপ্রথম জেরা বানাইয়্যে দে দাউদ আলাইহিস সালাতু ওয়াস সালাম। 6000 দেরহাম উগ্গা জেরা বিচতো হঅর, সুবহানাল্লাহ। হতা ন বুঝো? ইয়ো খলিফাতুল মুসলিমিন উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু দেশর মাঝে রাতিয়ে ছদ্মবেশে ঘুরি মানুষর অবস্থা ফুছার গইত্তো, হন্দি কি অসুবিধাত আছে নাই। এহনর মন্ত্রী টন্ত্রী অকলত্তে এই সময় হড়ে? আইয়েরে বেশিত্তুন বেশি অনরারে 20 মিনিট, 10 মিনিট এক্কানা গরি চেহারান দেখাইয়েরে, নুরনি চেহারান দেখাইয়েরে যাইবি গই দি, সালাম আলাইকুম লইয়েরে। ন বুঝন? এন হঅতে বেক্কিন হইবো। এক মইগ্যা বলে মগিনীরে বিয়া গরের। মইগ্যা উগ্গোয় মগিনীরে বিয়া গরের। বিয়া গরের দে, হঅদে কি দিবে? আঁরে দে তুই বিয়া গইত্তে চঅর, কি দিবি? হঅদে ইন্দি দিয়ুম, ইন্দি দিয়ুম, ইন্দি দিয়ুম, ইন্দি দিয়ুম। রাতি অইলে আল্লাহ দেখাইয়ুম, অক্কল রহিমে চইল দি ভাত খাবাইয়ুম। হমা, মগিনী খুশি অই গিয়ে। ইন তো কেউ দিত ফাইত্তো ন। বিয়া ঠিক অই গিয়ে। ওই যহনর ফরদি বলে, যেহন আর এক্কান সুন্দর চাই শাড়ি আনি দেছো না, এনে ইন্দি উগ্গো দিলু। ইন্দি কি কয়, ইন্দি উগ্গো দিলু। এক্কান সেনর পাউডার আনো না, এন ইন্দি উগ্গো দিলু। ইন অইলে ইন্দি অদ্দে ইন্দি দেদ্দে। হতা ন বুঝন? রাতি অইলে আল্লাহ দেখাইবো মানে ঘরর চাল নাই দি। অক্কল রহিমে চইলর ভাত খাবাইবো মানে মাগি মাগিয়েরে চইল আনে দে, এডে অক্কল রহিমে চইল নাই। ইন অইলে অক্কল রহিমে চইল দি ভাত খাবার দে। হতা ন বুঝো? ইয়ো এহনর গুনে অনরারে ফুলর মতো চরিত্র, ফলনার চরিত্র, ফুলর মতো পবিত্র। এন হই ইন্দি এন গরি দিয়ুম, ইন্দি এন গরি দিয়ুম, ইন্দি এন গইজ্জুম, উন্দি এন গইজ্জুম, ইন্দি এন গইজ্জুম হইবো। আস্তে গরি ক্ষমতাত যঅনর বাদদি দিবার বেলাত নাকি মগিনীর ডইক্কে ইন্দি অদ্দে ইন্দি দিবো, ইন্দি দিবো, ইন্দি দিবো। হুনে, ইতে কোটি কোটি টিয়ার মালিক অইবো। হতা বুঝিলে নে? কা, ইতারা তো ইসলামী শিক্ষায় শিক্ষিত ন। কোরআন হাদিসর এলম নাই, সঠিক আল্লাহর ওলির লয় সম্পর্ক নাই। এতাল্লাই ইসলামী শিক্ষায় শিক্ষিত অন ফরিবো। এই উমর ফারুক যেত্তে রাষ্ট্র পরিচালনা গরের, এক ঘরত্তুন আওয়াজ বাইর অর, মাইয়াফোয়ার বেফারে হইলাম দে হতা, মরতফোয়ার গানও হইলাম, মাইয়াফোয়ার বেফারে হইলাম উনো। এক ঘরত্তুন আওয়াজ বাইর অর দে, ও আঁর মাইয়াফোয়া, তরাতরি দুধত ফানি দি ফেলো। উমর ফারুকর চেকারে যদি ধরিত ফাইজ্জে দে অয়, তইলে বড় ধরনর শাস্তি অইবো। উমর ফারুকর চেকারে ন দেহে ফানি, দুধত তরাতরি ফানি দি ফেলো। এন হঅনর ফরে আল্লাহু আকবার, মাইয়াফোয়ায় জোয়াব দেদ্দে, ও আঁর মা, উমর ফারুকর চেকারত্তুন তুঁই ডরাইতে লাইগ্গো, সইদারত্তুন তুঁই ডরাইতে লাইগ্গো। আল্লাহু আকবার, উদ্দি তো হনো এমন ফর্দা নাই যে ফর্দার হারনে আল্লাহরে তুঁই ন দেহর, আল্লায় তুঁয়ারে ন দেহের। আল্লাহ সর্বাবস্থাত আঁরারে দেহের, আল্লায় তো দেহের, আল্লাহরে কি জোয়াব দিবা? এন হঅনর উয়ার উয়ারে, আল্লাহু আকবার। উমর ফারুকে হঅদে, হন ঘরত্তুন এই আওয়াজসান বাইর অইয়ে, এক্কান চিহ্ন দে, ও সইদার, এক্কান চিহ্ন দে। চিহ্ন দিলু, আল্লাহু আকবার, ঘরত গেলু, ঘরত যাইয়েরে বউর লয় ফরামর্শ গইল্লু, উমর ফারুকর বউর লয়, ও আঁর বিবি, তোঁয়ার লয় এক্কান ফরামর্শ গরির, আঁর ফোয়া আব্দুল্লাহর শাদির অক্ত অইয়ে, আঁর ফোয়াল্লাই উগ্গো বউ ঠিক গইজ্জি আঁর মনে মনে, উগ্গো মাইয়াফোয়ার মায়ে হতা হইয়ে, যিয়ে জোয়াব ইবা দিয়্যে, এই মাইয়াফোয়া আঁর ফোয়াল্লাই আইনতাম চাইর, তোঁয়ার ফরামর্শ চাইর, তোঁয়ার রায় কি? ও আল্লাহু আকবার, উমর ফারুকর বিবি হঅদ্দে, তুঁই অইলে দে বড় মানুষ, খলিফাতুল মুসলিমিন, আঁর জামাই, তুঁই যিয়ান হঅ ইয়ান উরুত আঁই একমত। উমর ফারুকে হঅদ্দে, তুঁই ফোয়া ইবা 10 মাস 10 দিন ফেডত তুঁই রাইক্কো, তোঁয়ারও এক্কান অধিকার আছে, তাল্লাই তোঁয়াত্তুন ফরামর্শ চাইর, চাই ইয়ত উগ্গো মসলা বুইজ্জো, ঘরর বেফারে নিয়েরে জামাই বউ কিছু হতার মাঝে একমত অন দরকার, এক এক জুক্কে গরন ঠিক ন। তই এরে দুনোজন একমত অইয়েরে মাইয়াফোয়া ইবারে বলে হযরত আব্দুল্লাহর লয় শাদি গরাইয়্যে। এই ঘরত্তুন হযরত নাফে অইয়্যে। এই নাফের হাদিসর সনদ অলত সর্বশ্রেষ্ঠ সনদ অইলদে নাফের সনদ। এই সনদত্তুন, এই আব্দুল্লাহর ঘরত্তুন বলে নাফের তৈতে লইয়েরে হাজার হাজার মুহাদ্দিসিনে কেরাম অলর জমাত সৃষ্টি অইয়্যে। এতল্লাই মাইয়াফোয়া যদি নেককার অদ্দে অয়, দিনদার অদ্দে অয়, ঘর ইয়ান বেহেস্ত অইবো, ফোয়াও কি অইবো? নেককার অইবো। এ হতাল্লাই মুরুব্বি অল, আঁই হতা শেষ গরি দির। প্রাথমিক শিক্ষা প্রত্যেকটা মাইয়াফোয়া মরতফোয়ারে দিয়ন দরকার কি নয়? এ হতাল্লাই ডক্টর ইকবাল রহমতুল্লাহি আলাইহি ফরমাদ্দে, خیرہ نہ کر سکا مجھے جلوۂ دانشِ فرنگ، سرمہ میری آنکھوں کا خاکِ مدینۃ الرسول۔ আঁর বাফে আঁর মায়ে আঁরে ছোডোহাডে মক্তবত দিয়েরে কোরআনর শিক্ষায় শিক্ষিত গইজ্জি, আল্লার মহব্বত দিলর মাঝে জাগা দিয়াইয়্যি, রসুলর মহব্বত দিলর মাঝে জাগা দিয়াইয়্যি, দ্বীনি শিক্ষার মহব্বত গুরুত্ব আঁর কলবত বোয়াই দিয়্যি। এ হতাল্লাই আঁই লন্ডন কেমব্রিজ ইউনিভার্সিটিত ফরনর বাদদি লেন্ডা লেন্ডা মাইয়াফুয়া অল দেহনর ফরদিও, বিভিন্ন রকমর ইউরোপি কালচার, ইউরোপর কালচার দেহনর ফরদিও, আঁর চরিত্রর মাঝে হনো রকমর পার্থক্য ন অয়। এতাল্লাই লিসানুল আরব ডক্টর এলাহাবাদী রহমতুল্লাহি আলাইহি ফরমাদ্দে, تم شوق سے کالج میں پڑھو، پارک میں جھولو، تم شوق سے کالج میں پڑھو، پارک میں جھولو، جائز ہے غباروں میں اڑو، چرخ پہ جھولو، جائز ہے غباروں میں اڑو، چرخ پہ جھولو۔ پھر ایک سخن بندۂ عاجز کی رہے یاد، اللہ اور اپنی حقیقت کو نہ بھولو۔ ও দুনিয়ার মানুষ অল, ডক্টর এলাহাবাদী হদ্দে, তোঁয়াল্লাই জায়েজ আছে, হনো অসুবিধা নাই। তুঁই আল্লাহু আকবর শিক্ষিত অতে অতে অতে, আল্লাহু আকবর উকিল অগু, ব্যারিস্টার অগু, হাকিম অগু, আল্লাহু আকবর যতর জর্নেল অইবো, ডক্টর অ, মক্তর অ, হনো অসুবিধা নাই। কিন্তু কোরআনর শিক্ষায় শিক্ষিত অইয়েরে তুঁই যদি ডক্টর অইয়ো দে অই, তুঁই মানুষ থাকিবে, আর নইলে তুঁই পশু বনিবা। এ হতাল্লাই এই এলাকার মুরব্বি অলর আত ধরি হইর, ফোঁত ধরি হইর, এই সমস্ত প্রতিষ্ঠান ইন বেশি গুরুত্বপূর্ণ প্রতিষ্ঠান। এই সমস্ত প্রতিষ্ঠানত্তুন শুরু দি ফরিয়েরে এক সময় গনে উগ্গা আল্লামা আহমদ শফি বনিবো, এই সমস্ত প্রতিষ্ঠানত্তুন উডিয়েরে উগ্গা আব্দুস সালাম বনিবো, আব্দুস সালাম চাটগামী বনিবো। এই সমস্ত প্রতিষ্ঠানত্তুন শুরু দি ফরিয়েরে বর্মদেশত যনর বাদদি মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহি বনিবো। এই সমস্ত প্রতিষ্ঠানত্তুন শুরু দি ফরিয়েরে বর্মদেশত যাইয়েরে মুফতি আজম মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহ বনিবো। এই সমস্ত প্রতিষ্ঠানত্তুন ফরিয়েরে আল্লাহু আকবর মুজাহিদে আজম, আল্লাহু আকবর সুন্নতর ইমাম, জিরি মাদ্রাসার বানি আহমদ হাসান রহমতুল্লাহ আলাইহি বনিবো। আল্লাহু আকবর, এই সমস্ত প্রতিষ্ঠানত্তুন উডিয়েরে আল্লাহু আকবর হাফিজি হুজুর বনিবো। এই সমস্ত প্রতিষ্ঠানত্তুন উডিয়েরে শেখুল ইসলাম আল্লাহু আকবর হুসেন আহমদ মদনী বনিবো। এই সমস্ত প্রতিষ্ঠানত্তুন ফরি আতাউল্লাহ সাব বনিবো। আল্লাহু আকবর। এ হতাল্লাই এই সমস্ত প্রতিষ্ঠান ইনরে তুচ্ছ মনে ন গরিবা। ফটিয়া বউত বড় মাদ্রাসা, আটহাজারী মাদ্রাসা, জিরি মাদ্রাসা, আল্লাহু আকবর, বোয়ালিয়া বড় মাদ্রাসা, ইন বড় মাদ্রাসা, ঠিক আছে, ইনরে গুরুত্ব দিবে। কিন্তু এই সমস্ত মাদ্রাসা ইনরে গুরুত্ব দিয়ন চাই। কিল্লেত্তুন প্রাথমিক শিক্ষায় ফরি আল্লাহু আকবর ব্যারিস্টার অইবো দে অই ইবেত্তুন, মুলি সাব অইবো দে অই এত্তুন, মুফতি আজিজুল হক সাব বনিবো দে অই এত্তুন। এ হতাল্লাই বুনিয়াদ যদি ঠিক ন রাখত দে অই, ফাউন্ডেশন যদি ঠিক ন রাখত দে অই, আর এক্কান হতা ঠিক গরি হইর। আল্লাহু আকবর, আল্লামা রুমি রহমতুল্লাহ আলাইহি ফরমাদ্দে, خشت اول چون نهد معمار کج، خشت اول چون نهد معمار کج، تا ثریا می‌رود دیوار کج. তুঁই দে 10 তলা বিল্ডিংর ফাউন্ডেশন দিয়ো, ফাউন্ডেশন যদি বেঁকা অই দে অই, ঘর ইয়ান আগাগুড়া গুড়া বেঁকা অইবো না ন অইবো হ? ফাউন্ডেশন যদি মজবুত অই দে অই, ঘর ইয়ান আগাগুড়া গুড়া এক সিধে নাক সিধে অইবো, মজবুত অইবো না হঅ না চাই। এ হতাল্লাই তোঁয়ার মাইয়াফুয়া মরদফুয়া ইনরে যদি তুঁই প্রাথমিক শিক্ষায় শিক্ষিত গইজ্জো দে অই, কোরআনর শিক্ষায় শিক্ষিত গইজ্জো দে অই, ফাউন্ডেশন মজবুত অই গিয়ে গই। ফুয়া ইবে হনোদিন পশু অইতো নয়, ফুয়া ইবে হনোদিন নাস্তিক অইতো নয়, মাইয়াফুয়া ইবে হনোদিন তসলিমা নাসরিন বইনতো নয়, মাইয়াফুয়া ইবে মুফতি আজিজুল হক সর মা বনিবো, মা ইবে মুফতি ফয়জুল্লাহ বনিবো, মা ইবে ইমাম আজম, ইমাম আবু হানিফা সর রহমতুল্লাহ আলাইহির মার ডইক্যা মা বনিবো। এ হতাল্লাই অনরা এই প্রতিষ্ঠানরে গুরুত্ব দিবেন, প্রতিষ্ঠানর ব্যাপারে সল্লা পরামর্শ, ভালা পরামর্শ দিবেন, যেন প্রতিষ্ঠানান কোরআনর তালিম জারি থাকে, হেফজহানা জারি থাকে, নুরানি চালু থাকে, শর্ট কোর্স গরিত ফারে, আস্তে আস্তে মাদ্রাসা যেন আরো কিছু দরকারি খুলিত ফারে, এই হিসাবে ভুল ত্রুটির মিক্যা ন চাইয়েরে আল্লাহু আকবর সামনে কেনে আগে বাড়ে যাইত ফাইজ্জুম, মাদ্রাসা যেন নাকি উন্নতি অইবো, ইয়ান চেষ্টা গরিবে। এডিক্যা এক্কান প্রতিষ্ঠান যদি থাকে দে অই, এলাকার নাকি বড় ধরনর আজাবে গজবত্তুন আল্লাহ এলাকারে হেফাজত গরিবো। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.